지난 22일 울주군 온양읍에서 난 산불이 아직도 잡히지 않고 있습니다. 오후부터 울산에 강한 바람이 불면서 진화에 어려움을 겪고 있습니다. 오늘은 울주군 언양 지역에서도 산불이 났습니다. 불이 주거지 인근에서 발생해 주민들이 긴급 대피하기도 했습니다. 울산에 올해 첫 미세먼지 주의보가 내려졌습니다. 황사 등 외부 지역 미세먼지가 유입된 건데 내일까지도 영향을 미칠 수 있습니다. 계속해서 울산 소식입니다. 울주군 온양읍 산불이 나흘이 지난 지금까지도 꺼지지 않고 있습니다. 아침 한때 진화율이 98%까지 오르며 진화에 대한 기대감이 높았지만 강한 바람이 불면서 오히려 불이 주변으로 번졌고 밤이 되면서는 인근 마을까지 위협하고 있습니다. 현장에 나가 있는 취재기자 연결합니다. 정인곤 기자, 현재 상황 어떻습니까? 네, 울주군 온양읍 귀지마을에 나와 있습니다. 산불이 나흘째 꺼지지 않고 있는 가운데 밤사이 강한 바람을 타고 산불이 이곳 마을 인근까지 번진 상황인데요. 이곳 마을을 비롯한 인근 10개 마을에 추가로 주민 대피령이 내려졌습니다. 울산 산불은 오늘 아침 진화율이 98%까지 올랐습니다. 화선도 불과 400여 미터만 남겨두면서 오전 중으로 주부를 잡을 수 있을 것으로 보였습니다. 하지만 진화 현장에 최대 초속 18m의 강풍이 불면서 산불이 다시 확산됐습니다. 진화율은 90%대 초반까지 떨어졌고 산불 영향구역은 494헥타르, 잔여 화선은 1.3km까지 늘었습니다. 긴급 대피한 화재 현장 인근 주민 200여 명도 집으로 돌아가지 못하고 있습니다. 오후 1시 40분을 기해 울산에 강풍주의보가 내려진 가운데 바람이 점점 더 강해지고 산 골짜기에는 돌풍도 불고 있는 상황입니다. 밤사이에는 산불이 강풍을 타고 확산해 인근 마을 바로 앞까지 내려오며 주민들을 위협하고 있는데요. 울산시는 인근 마을 10곳에 추가로 주민 대피령을 내리고 진화 인력들을 투입해 마을까지 불이 번지지 않게 방화선을 구축하고 있습니다. 여기에 약 20km 떨어진 울주군 언양읍에서도 추가로 산불이 발생하면서 산불 진화의 집중도가 떨어진 것도 진화에 어려움을 더했습니다. 울산시와 소방당국, 산림당국은 날이 밝는 대로 다시 진화 헬기를 투입해 주불 진화 시도에 나선다는 계획입니다. 지금까지 울주군 온양읍 산불 현장에서 MBC 뉴스 정인곤입니다. 오늘 오후에는 울주군 언양읍 화장산에서 산불이 또 발생했습니다. 12년 전에도 대형 산불이 발생한 곳이어서 주민들의 불안감이 커지고 있습니다. 이용주 기자입니다. 50여 가구가 살고 있는 울산 울주군 송대마을 뒤편 화장산이 시뻘건 불길로 뒤덮였습니다. 소방 헬기가 1차로 물을 뿌린 자리에 소방대원들이 속속 투입돼 잔불을 잡기 시작합니다. 울산 대운산 산불 현장에서 직선거리로 20km 떨어진 언양읍에도 불이 났습니다. 숲이 우거지니까 대타는 소리가 팍팍팍팍 하면서 지금 이 상황까지 약간 계속 급속도로 타더라고요. 산 정상 부근에서 시작된 불은 메마른 산 능선을 타고 급격히 확산됐습니다. 바람을 탄 산불이 인근 국도를 넘어 번지자 산림당국은 오후 5시 20분 산불 2단계를 발령하고 인근 아파트와 마을 주민 2,000가구에 긴급 대피 명령을 내렸습니다. 산불로 인한 짙은 연기로 500m 떨어진 20층 아파트도 분간이 어려울 정도입니다. 산불 진행 방향에는 12년 전에도 대형 산불로 마을 전체가 피해를 입었던 언양읍 신화마을도 포함돼 있어 주민 불안감이 커지고 있습니다. 예, 13년에 불러고 난 뒤에 다시 지었어요. 다시 지어갖고 또 이거 하면 또 재산상 손실이 엄청나게 많으니까 지금 걱정됩니다 지금요. 엿새째 이어지는 건조주의보에 강풍주의보도 내려져 있어 산불이 어디까지 확산될지 긴장감이 높아지고 있습니다. MBC 뉴스 이용주입니다. 오늘 오전 10시쯤 중구의 한 35층 주상복합 건물 4층에서도 불이 나 30여 분 만에 꺼졌습니다. 이 불로 근무 중이던 70대 경비원과 주민 3명이 연기를 흡입해 병원으로 옮겨졌습니다. 소방당국은 정확한 화재 원인, 재산 피해 규모 등을 조사 중입니다. HD 현대가 오늘 울산 울주, 경남 산청, 경북 의성 등 대형 산불 발생 지역의 주민 지원과 피해 복구를 위해 성금과 구호 물자를 지원했습니다. HD 현대 1% 나눔재단은 이재민 생필품 지원과 주거 안전 확보를 위해 전국재해구호협회 등에 7억 원의 성금을 기탁했습니다.
또 HD 현대건설기계와 HD 현대인프라코어는 굴착기 등 3억 원 상당의 구호물자를 지원할 예정이며 현대중공업은 오늘 도시락 1,500인분을 전달했습니다. 울산시 보건환경연구원은 오늘 낮 12시를 기해 울산 지역에 올해 첫 미세먼지 주의보를 발령했습니다. 미세먼지 주의보는 시간당 평균 농도가 세제곱미터당 150 마이크로그램 이상이 2시간 이상 지속될 때 발령되며 현재 울산 지역 평균 농도는 166 마이크로그램입니다. 보건환경연구원은 황사와 국외 미세먼지 유입으로 농도가 높아졌으며 내일까지 영향을 미칠 가능성이 있다고 전망했습니다. 현대차그룹이 올해부터 4년 동안 미국에 210억 달러를 투자하기로 했습니다. 자동차 분야에 86억 달러를 투자해 미국 내 완성차 생산 능력을 120만 대로 늘릴 계획입니다. 또 부품 현지화율을 높이기 위해 부품, 물류, 철강 등에 61억 달러를 투자하고 미래 산업과 에너지 분야에 63억 달러를 집행합니다. 울산 지역 소비자 심리지수는 한 달 만에 다시 하락세로 돌아섰습니다. 한국은행 울산본부에 따르면 3월 울산 지역 소비자 심리지수는 92.2로 전달에 비해 1포인트 하락했습니다. 미 보호 무역주의 강화와 국내 정치 불확실성 등의 이유로 내수와 수출 모두 부정적인 전망이 우세하면서 소비 심리가 꺾인 것으로 풀이됩니다. 주택시장에서 수도권과 지역의 격차가 심화되고 있는 가운데 건설 수주도 지역별 양극화가 심화되고 있습니다. 한국건설산업연구원에 따르면 지난해 건설 수주는 전년 대비 평균 10.9% 증가했습니다. 수도권은 전년 대비 30.9% 증가한 114조 4천억 원을 수주했지만 지역은 8.6% 하락했고 울산은 54.1% 감소한 5조 7천억 원으로 하락폭이 두드러졌습니다. 울산시가 태화강 국가정원 방문객 만족도를 높이기 위해 기반시설을 확충합니다. 시는 3호대수 환경개선 사업을 통해 토양과 대나무를 복원하고 황토길에 조명과 세족장을 설치해 보행 편의성을 개선하기로 했습니다. 또 영어와 일본어로 관광 정보를 제공하는 정원 해설사를 배치하고 봄꽃 축제와 스탬프 투어, 프리마켓 등 다채로운 행사도 준비 중입니다. 울산시가 타 지역에서 울산 지역 대학으로 진학한 대학생에게 최대 90만 원의 생활장학금을 지원합니다. 지원 대상은 울산으로 전입한 지역 5개 대학교 재학생으로 최초 전입 시 20만 원을 지급하고 이후 주소를 유지하면 6개월마다 최대 8학기까지 10만 원씩 지급됩니다. 추가 장학금은 별도의 신청을 받지 않고 재학 정보와 주소지를 확인해 지급할 예정입니다. 울산시가 게임과 콘텐츠 분야의 국제대학교를 유치하기 위한 공동 전담반을 구성했다고 밝혔습니다. 울산경제자유구역청과 정보산업진흥원, 울산과학대는 청년과 외국인 유입을 목표로 1,000명 규모의 글로벌 캠퍼스를 유치하는 사업을 추진하기로 했습니다. 공동 전담반은 현재 미국에 본교를 둔 대학생과 협의 중이며 빠르면 내년부터 학과 개설과 신입생 모집이 가능할 것이라고 설명했습니다. 올해부터 전면 시행된 고교 학점제에 맞춰 울산시 교육청이 지원 강화에 나섭니다. 교육청은 학점제형 순회교사 배치와 온라인 학교 개교 등으로 학생들의 과목 선택권을 확대하고 수강 신청 시스템을 구축했습니다.